หันมาฟังทางนี้จักหน่อยเด้อ บัดนี้สิมาเว้าสู่ฟัง ผู้ใดว่าอยากปลูกผักขายนั่น แต่ว่าขี้คร้านปลูกดู มาฟังทางนี้ มาฟังทางนี้ ผักที่บ่ต้องปลูกดูสิมีมาแนะนำอยู่สองชนิด สามชนิดนี่ล่ะค่ะ ชนิดที่แรกก็สิแม่นหน่อไม้ฝรั่งนี่ล่ะ ปลูกเทื่อหนึ่งได้กิน 10 ปี 20 ปีก็ว่ากันไป ส่วนชนิดที่สองนั่นก็คือข่า ข่าหยังก็ปลูกลงไปโลด ปลูกใส่ดินลงไปโลด ว่าแต่มีหน่อมีหัวได้ขายหมด ชนิดที่สามนี่ก็สิแม่นชะอมนี่ล่ะ หรือว่าผักขาบ้านเฮานี่ล่ะ เป็นหยังจั่งว่าปลูกเทื่อเดียวได้กินหมดปีหมดชาติ บ่ได้ปลูกดู เอาก็มันยืน ผักขานี่เป็นผักริมรั้วที่ปลูกเทื่อหนึ่งก็สามารถกินได้ 10 ปี 20 ปีคือกันค่ะ ยิ่งตัดก็ยิ่งแตก ยิ่งแตกก็ยิ่งได้เก็บ ยิ่งได้เก็บก็ยิ่งได้ตังค์ ส่วนวิธีการดูแลนั้นบ่ยุ่งบ่ยากค่ะ ถ้าอยากเก็บดู อยากเก็บสองสามมื้อเทื่อหนึ่ง หรือว่าอยากเก็บทุกมื้อนั้นให้น้ำเพิ่น ถ้าผู้ใดขยันแหน่ก็ตัดใบมันออกจักหน่อย ยอดมันก็สิแทงออกดี บ้า เว้ามานี่มันคือสิดีคักแท้ มันดีอีหลีบ่ มันดีอีหลีคักค่ะ ส่วนของแม่ค้านี่ปลูกไว้ 20 ต้น เก็บมาแล้ว 3 ปีกว่าๆแล้ว สิเข้าปีที่สี่แล้วค่ะ แล้วแม่ค้าปลูกจากอีหยังมันแม่นบ่ แม่ค้าปลูกจากกิ่งตอนค่ะ แม่ค้าไปกดสั่งซื้อมาในราคากิ่งละบ่กี่บาทดอก เป็นหยังเจ้าคือบ่เสียบบ่ชำเอาเองบ่ แม่ค้าขี้คร้าน เสียบชำเอาเองตอนเอาเองก็พุ้นแล้ว 2 เดือน 3 เดือน 4 เดือนพุ้นแล้วกว่าสิเป็นต้น ถ้าเฮาได้กิ่งตอนมาที่เพิ่นพร้อมออกฮากมาใส่ดินไว้บ่เกินเดือนหนึ่งก็เริ่มเก็บยอดแล้วค่ะ สั่งมา 20 ต้น รอดเทิง 20 ต้นเลย ผู้ใดอยากปลูกไว้ริมรั้วก็ไปกดเอาค่ะ ยามปลูกก็ปลูกง่ายง่าย ขุดดินบักจกเดียวเอาวางลง 45 องศา แล้วเขาก็จะแตกตาออกมาเป็นหลายกิ่ง